샬롬 반갑습니다. 12월 15일 월요일 오늘의 말씀입니다. 허물을 넘어 새 노래로 시편 143편 1절부터 15절 말씀입니다. 나의 반석이신 여호와를 찬송하리로다. 그가 내 손을 가르쳐 싸우게 하시며 손가락을 가르쳐 전쟁하게 하시는도다. 여호와는 나의 사랑이시오, 나의 요새이시오, 나의 산성이시오, 나를 건지시는 이시오, 나의 방패이시니 내가 그에게 피하였고 그가 내 백성을 내게 복종하게 하셨나이다. 여호와여, 사람이 무엇이기에 주께서 그를 알아주시며 인생이 무엇이기에 그를 생각하시나이까. 사람은 헛것 같고 그의 날은 지나가는 그림자 같으니이다. 여호와여, 주의 하늘을 들이우고 강림하시며 산들에 접촉하사 연기를 내게 하소서. 번개를 번쩍이사 원수들을 흩으시며 주의 화살을 쏘아 그들을 무찌르소서. 위에서부터 주의 손을 펴사 나를 큰 물과 이방인의 손에서 구하여 건지소서. 그들의 입은 거짓을 말하며 그의 오른손은 거짓의 오른손이니이다. 하나님이여, 내가 주께 새 노래로 노래하며 10줄 비파로 주를 찬양하리이다. 주는 왕들에게 구원을 베푸시는 자시오, 그의 종 다윗을 그의 해하려는 칼에서 구하시는 자신이다. 이방인의 손에서 나를 구하여 건지소서. 그들의 입은 거짓을 말하며 그 오른손은 거짓의 오른손이니이다. 우리 아들들은 어리다가 장성한 나무들과 같으며 우리 딸들은 궁전의 양식대로 아름답게 다듬은 모퉁이 돌들 같으며 우리의 곳간에는 배곡이 가득하며 우리의 양은 들에서 천천과 만만으로 번성하며 우리의 수소는 무겁게 실었으며 또 우리를 침노하는 일이나 우리가 나아가 막는 일이 없으며 우리 거리에는 슬피 부르짖음이 없을진데 이러한 백성은 복이 있나니 여호와를 자기 하나님으로 삼는 백성은 복이 있도다. 아멘. 다윗은 위대한 왕이었고 강한 왕이었고 똑똑했고 역사상 가장 부유한 왕 중의 한 사람이었습니다. 모든 것을 가진 것 같은 왕이었습니다. 그런데 그 왕이 인생의 허무함을 솔직하게 털어놓고 있습니다. 모든 것을 가진 것 같은 왕이 인생의 허무함을 털어놓았다면 다른 이는 말할 것도 없을 것입니다. 즉, 다윗의 입술을 통해 예수님을 의지하지 않는 인생의 모든 허무함을 말씀하고 계신 것이죠. 다윗의 고백을 볼까요? 3절부터죠. 사람이 무엇이기에 주께서 그를 알아주시며 인생이 무엇이기에 그를 생각하시나이까. 사람은 헛것 같고 그의 날은 지나가는 그림자 같으니이다. 왕이 되더라도 해결되지 않는 인간의 영적 목마름을 다윗은 간파했습니다. 아무리 높이 올라가도, 아무리 많이 가져도, 아무리 큰 힘을 가지더라도 하나님의 붙드심과 하나님의 은혜가 없으면 아무것도 아닌 인생의 근원적인 비밀을 깨달았기 때문입니다. 지금 이 순간 하나님이 이 호흡을 가져가시면 이 세상 그 누구라도 거기까지인 것입니다. 그리고 거기까지의 모든 시간도 하나님의 붙드심의 결과인 것입니다. 다윗이 특히 깨달은 인생의 허무함은 아담으로부터 유전되어 내려오는 육신의 죄의 문제였습니다. 다윗은 어린 나이에 목동으로서 들판에서도 하나님께 노래를 부르던 자였고 신실했던 자였습니다. 그런데도 그는 선을 행하려고 하는 자신의 뜻과 달리 살인자가 되고 간음자가 되었던 것입니다. 이것이 그에게는 인생의 큰 헛됨으로 다가왔던 것입니다. 인생 스스로에게는 답이 없구나는 것입니다. 그런데 다윗이 인생의 헛됨을 깨달은 것은 인생이 헛되다라는 것이 목적이 아니라 그런 헛된 인생이 주님 안에서 존귀하고 보배로운 인생으로 변화된다는 것을 깨닫는 것이며 그렇게 하시는 하나님의 은혜를 찬양하는 인생으로 우리를 부르셨다는 것을 깨닫는 것이 목적입니다. 첫사람 아담이 죄를 범하고서 모든 인생에게 불어닥친 인생의 허무함은 그리스도 안에서 존귀하고 소중한 인생으로 변모되는 것이죠.
그의 날은 이제 지나가는 그림자와 같은 것이 아니라 포도나무이신 그리스도께 붙어있는 생명의 날들이 된 것입니다. 영생을 얻은 자가 된 것입니다. 예수 그리스도를 믿는 자의 인생은 결코 허무하지 않습니다. 허무함에 빠져 있는 것은 결코 하나님이 원하시는 것이 아닙니다. 하나님은 새 노래를 부르기를 원하고 계십니다. 다윗은 주님을 만나 더 이상 헛되지 않은 자가 된 자신에게 주신 하나님의 약속들을 기록하고 있습니다. 하나님은 우리가 주의 이름을 부를 때 임재하셔서 원수들을 흩으시고 주의 강한 손으로 큰 물과 적들과 거짓으로부터 건지시고 구원하시는 하나님이십니다. 또한 하나님은 평화와 풍요의 복을 주시고 친히 전쟁에서 싸워 이기심으로 우리로 하여금 슬피 우는 눈물을 거두게 하시는 분이심을 나타내고 있습니다. 이 시대는 어느 때보다 기쁨과 평화를 잃어버린 시대이기도 하고 또한 사람들이 허무함을 많이 느끼는 시대이기도 합니다. 이 허무함의 근원은 성경이 말씀하시는 것과 같이 아무리 채워도 터진 웅덩이처럼 고갈되고 허전함을 느끼는 영적인 문제에서 기인하는 것이죠. 허무함은 예수님의 사랑의 십자가 안에서 극복될 수 있습니다. 그리스도를 바라보는 것으로 새롭게 될 수 있습니다. 사람을 보며 세상을 보는 것이 아니라 날 사랑하사 자기 몸을 버리시고 지금도 함께 하시며 도우시고 건지시는 예수 그리스도를 나의 주님으로 믿고 바라볼 때 허무함은 빛을 만난 어둠처럼 물러가고 힘을 잃게 될 것입니다. 다윗은 새 노래를 부르고 있습니다. 날마다 신곡을 작곡해서 부르라는 말이 아니라 어제까지의 실패와 어둠에 묶이지 말고 변함없이 사랑하시는 주님을 소망 중에 노래하라는 것이죠. 그리고 새 노래의 새는 새 언약을 말할 때도 쓰는 단어입니다. 즉, 새 노래의 본질적인 의미는 나의 죄를 기억하지 않으시고 의롭게 여기신다라는 신약의 노래를 부르라. 저주가 떠났고 아브라함의 복이 임했다는 마음과 생각을 품으라는 것이죠. 기쁨과 감사의 부요한 자로 살라는 것입니다. 이러한 새 노래를 통해 슬그머니 찾아오는 허무한 마음도 힘을 잃게 될 것입니다. 저는 은혜를 알고서 작은 기쁨을 많이 찾아내는 기쁨의 부자로 살기를 원하게 되었습니다. 성경에서 하나님이 우리의 눈물을 다 아시고 병에 담으신다라는 구절이 있죠. 시편 56편 8절인데 그것을 묵상하면서 병에 담기는 그 눈물이 변하여 기쁨이 되는 것처럼 나의 삶에도 눈물같이 작은 기쁨들을 찾아내고 누리며 그 기쁨에 부요한 자가 되는 것이 하나님의 마음이라는 것을 알았습니다. 이것이 제가 새 노래를 부르는 방식 중의 하나이기도 합니다. 그럴 때는 다가오는 허무함도 떠나가더라고요. 아주 작은 것도 큰 기쁨으로 해석하고 경이로움으로 감사할 수 있는 기쁨의 부요함이 오늘 하나님의 나라를 사는 우리 가운데 새 노래로 가득하기를 주님의 이름으로 축복합니다. 아멘. 기도하겠습니다. 사랑의 하나님 아버지, 인생의 허무함으로 고통받고 있는 이 시대에 하나님의 자녀들을 그리스도의 사랑과 은혜로 존귀하게 품으시며 영생의 삶으로 바꾸신 하나님을 찬양합니다. 이제는 헛것이 아니고 지나가는 그림자와 같지 않으며 그리스도께서 내 안에 사시는 보배롭고 향기나는 인생이 된 것을 알게 하옵소서. 새 노래로 오늘을 살기를 원합니다. 작은 기쁨의 부자로 살게 하시고 새 언약의 생각과 마음으로 생명의 삶을 살 수 있도록 인도하여 주옵소서. 감사드리며 살아계신 우리 주 예수 그리스도의 이름으로 기도합니다. 아멘.